지금까지 이제 이 논문의 중요한 결과는 사실상 다 보여주었습니다. 나머지 부분은 논문의 주요 결과들이 여러 가지 다른 방법, 다른 주요 사항들을 고려했을 때 또는 다른 방식으로 테스트했을 때 결과가 견고한지를 주로 보는 과정입니다. 하나씩 보도록 하겠습니다. 3, 2, 4. Cross Sectional Test. 횡단면 분석을 하겠다는 거죠. 월별로 분석을 해서 그것의 평균을 낼 겁니다. Using liquidity adjusted excess return of individual bond. 유동성 비용을 고려하겠다는 겁니다. 네, 유동성을 명시적으로 고려하겠다는 거죠. 한번 보겠습니다. The preceding test, 앞선 분석에서는 have excess return as the dependent variable. 네. Dependent variable, 즉 y, 우리가 추정하고자 하는 것으로 excess return을 사용했죠. check on a 1 month return, excess return이니까 회사채를 한달 들고 있을 때 생기는 수익률을 빼기 기회비용이라고 할수 있는 무위험이자율. 네, 그 excess return을 y, dependent variable로 사용했죠. 이걸 매달 매달 한 거죠. In cross-sectional regression and the effect of Expected liquidity is not explicitly taken into account. 그러나 매달 매달 우리가 y 변수로 excess return, 채권의 excess return을 사용했는데 여기에는 expected liquidity, 유동성 예측치가 명확하게 고려가 되지 않았다는 겁니다. 뭔지 좀더 보도록 하겠습니다. Acharya and Patterson 2005년 show that Expected liquidity is important for stock return and suggest alternative pricing test based on the return adjusted for the liquidated cost. 그래서 liquidity가 미래의 liquidity가 어떻게 될지가 사실 stock return에 중요하다. 그러므로 실제 liquidity cost를 고려할 필요가 있다. Y에서 우리가 채권 수익률에서 그렇죠? 무위험 수익률을 빼졌는데 거기에 추가적으로 리퀴더티로 실제로 거래할 때 발생하는 리퀴더티 비용을 빼줘야 좀더 결과가 믿을만하다 라고 증명을 해, 라고 보여주었죠. To address this issue, 그래서 분석에서 리퀴더티 코스트를 고려하기 위해서 저자들은 We next perform cross-sectional test of individual bonds using the excess return. 네. Monthly. 개별 채권을 가지고 monthly 분석을 합니다. 네, using the excess return net of liquidity cost. 아, excess return에서 채권의 excess return에서 liquidity cost를 빼는 거예요. 그걸 y로 썼다는 겁니다. as the dependent variable in the regression. 그럼 여기서 이제 liquidity cost를 어떻게 채권 수익률에서 무위험 수익률을 빼고 거기에 리퀴드드 코스트까지 빼줘야 되는데 리퀴드드 코스트를 어떻게 해줘야 되느냐? 예, 기존 문헌을 따라하면 되겠죠. The liquidity variable in the Acharya-Patterson framework is the expected one-time liquidity cost over invested holding period. 그래서 아차리아-패터슨의 사용한 방법은 뭐냐면 거래를 할 때만 발생하니까 리퀴드드 코스트를 한번 고려해 주는 겁니다. holding period 전체 주식을 가지고 있는 기간에 리퀴드드 코스트를 한번 빼줬어요. 근데 이 논문에서는 However, our return horizon is monthly. 여기서는 monthly죠. return horizon이 monthly입니다. 월별로 수익률을 보는 거죠. 그래서 좀 방법이 달라져야 되겠죠. Which deviates from a typical invest holding period. 한 달씩 딱딱 그렇죠. 하니까 보유를 하고 수익률을 계산하니까 보통의 투자자들의 홀딩 피리어드는 좀 다를 수가 있어요. This requires an adjustment for the liquidity cost to the consistent with the data interval. 그래서 그한 달짜리 한 달별로 우리가 수익률을 계산하니까 거기에 맞는 liquidity cost를 고려할 필요가 있다는 거죠. We set monthly average liquidity cost equal to k times average one time liquidity cost. 자, 그래서 리퀴드티 코스트는 매달 매달 지불하는 monthly average 리퀴드티를 k 곱하기 one time liquidity cost로 했다. 한번 거래할 때 코스트로 했다. k는 뭐냐면
The average monthly turnover of the corporate보다 한 달에 채권을 몇 번이나 거래해야 되나, 에버리지를 몇번 해야 되나, 그걸 고려한 거죠. 그러니까 에버리지 한 달에 몇번 고려해야 되느냐, 거기에 한번 고려할 때마다 얼마를 지불해야 되느냐, 이걸 빼줬다는 겁니다. 자, 그러면 The average monthly turnover rate is 0.09 for our sample. 자, 이제 네, K는 계산이 됐죠. Average monthly turnover, 한 달에 주로 얼마나 거래냐면 한 달에 0.049번씩 거래한대요. 네, 그러니까 뭐냐면 which implies a holding period a little less than 2 years. 그래, 한 달에 0.05니까 20개월이 되면 1년이 되겠죠. 그러니까 약 2 year. 예, 2년보다 좀 작겠죠. 20개월 정도 되니까. 네, 모든 게 연단입니다. 0.052이니까. 네, 아, 0.04번. 한 달에 0.04번이니까, 0.04번이니까 한 번이 되면 곱하기 20. 그러니까 20개월이 되는 거죠. 자, 그러면 the net return for the individual bond in month T equals the, 그럼 어떻게 되냐면 RIT-RFT, 이게 이제 오리지널리 우리가 사용한 거죠. 채권의 수익률에서 기회비용의 무임승률을 빼주고, 여기에 이제 less, 뭘또 빼줘야 되냐면 less, the monthly liquidity cost를 빼줘야 된다. the monthly liquidity를 빼줘야 되는데, 이걸 어떻게 계산하냐면 K는 0.04고죠. 여기에 ILLIQ, ILLIQ를 곱해주면 된다. 네, ILLIQ, ILLIQ는 우리가 앞서서 계산했죠. This net return is then used the dependent variable in the cross-sectional regression for each month. 그래서 앞에 K 곱하기 ILLIQ를 빼줘서 네, 이걸로 Y로 사용해서 분석을 반복해줬다는 것입니다. 네, 결과가 말씀드리면 크게 바뀌지 않았다는 것을 이제 결과를 저자들은 보여주고 싶은 거죠. 참고로 여러분 기억하셔야 되는 게, 여기서 ILLIQIT는 아미우드 리퀴드 티메저죠. 네, ILLIQ 이건 아미우드 리퀴드 티메저입니다. 개별 채권별로 아미우드 리퀴드 티메저는 다 다르죠. 그렇죠? 네, 그래서 개별 채권별로 월별로 아미우드 리퀴드 티메저를 계산해서 거기에 0.049를 곱해서 그걸 사용했다는 겁니다. 그렇죠? 자, Table 4 reports the results based on the excess return adjusted for excess liquidity cost. excess liquidity 0.049 곱하기 amused liquidity 빼준 걸 했다. 자, 보면 Row 1 shows the return of the base model using faster stumble bond liquidity as liquidity factor. The coefficient liquidity factor is significant at 1% level, though its magnificance is reduced. 당연히 네, 이만큼을 빼줬으니 y가 작아져서 효과는 살짝 약해지겠죠. The coefficient for default and term beta have little change and both remain significant. 우리가 liquidity만 고려를 해줬기 때문에 term과 default는 크게 변화가 없겠죠. Thus, incorporating the level of liquidity cost in the regression test is primarily at the expense of liquidity beta. 그래서 이 liquidity cost를 y에서 빼줬는데, 그건 liquidity beta에만 영향을 준다. 당연하죠. 네, liquidity cost를 빼줬으니까 실제로 그 liquidity만큼 수익률들이 높은 리퀴디티에 더 많이 감소해요. 그래서 하이 리스크 하이 리턴인데, 하이 리스크일 때 하이 리턴이어야 되는데, 하이 리스크일 때 그만큼 코스트가 더 발생하니까 하이 리턴을 더 많이 깎여서 하이 리스크일 때 하이 리턴인 그 하이 리퀴디티 베타를 하이 리턴인 그 관계에 약해질 수밖에 없는 겁니다. Adding the bond characteristic does not change the result materially and liquidity beta remains significant. 채권 특성들을 고려해도 역시나 결과가 크게 바뀌지 않는다. Results suggest that liquidity risk is important over and beyond the effect of expected liquidity cost and bond characteristic in corporate bond pricing. 결국 faster stumble measure로 봤더니 실제로 거래 비용이 발생하는 liquidity cost를 우리가 고려해도 결과가 크게 바뀌지 않는다라는 겁니다. 한번 볼까요? 그래서 figure 4를 보면 이게 faster stumble죠.
파스터 스톤보드 봐도, 네, 파스터 스톤보드 베이스라인 모델을 봐도, 그렇죠. T 밸류, 다른 걸 고려한 거, 네, 여전히, 약간의 0.08에 가까웠지만, 0.06으로, 0.05 정도로 좀 떨어졌죠. 그래도 여전히 시그니피컨트 합니다. 그렇죠. 다른 것들을 고려하든 고려하지 않든, 모듈이, 시그니피컨트 하고, 너 설명했지만, 아미우드도 마찬가지예요. 아미우드가 좀더 타격을 많이 받아야 되겠죠. 아니면 리퀴드 디코스트의 아미우드를 직접적으로 고려했기 때문에 이게 좀더 영향을 많이 받아야겠죠. 그렇지만, 결과는 사실 통계적으로 크게 차이는 없는 것 같습니다. 여전히, 예, 이건 없는 숫자로 시그니피컨트 합니다. 본드 캐릭터리스틱스가 포함되든 포함되지 않던 간에요. 네. 네, 그래서, 더 코이피션트 오브 더 아미우드 리퀴드 베타 로 34 also become smaller. 네, 우리가 이미 봤죠. 살짝 작아졌다. When returns are adjusted for liquid expected liquid cost but remain significant at the 1% level regardless of whether bond characteristics variable included or not. 여전히 99% 유의 수준, 99% 신뢰 구간, 1% 유의 수준에서 통계적으로 유의하자. 통계 적으로 유의하다. 그리고 채권 특성이 포함되든 포함되지 않든 그러하다라는 겁니다. Similar results are found when you use pastor stumble stock liquidity beta only or really along the corporate bond liquidity beta. 네. stock liquidity beta를 사용하건 그리고 stock liquidity beta, corporate bond liquidity를 같이 사용하든 크게 차이가 없다. Considering the liquidity cost lowers the coefficient of liquidity beta, but has little impact on coefficient default and term beta. 네. 여전히, 네, liquidity beta를, liquidity cost를 고려하면, 아미우드에서도, liquidity beta는 약화시키지만, 직접적으로 관리해도 default나 term beta는 영향이 없다. 하는 겁니다. 코프레 본드 리퀴디티 베타 이게 우리가 중요한 거죠. Remain highly significant in cross-sectional regressions even after control for expected liquidity cost. 네, 그래서 코프레 본드 채권의 리퀴디티 베타는 여전히 significant하다. 여전히 리퀴디티 베타가 크면 클수록 cross-sectionally 수익률이 높다. 네, 이런 겁니다. Finally, when we replace pastor stumble stock liquidity beta by amide stock liquidity beta, we find a similar pattern. 예, stock liquidity beta를 bond liquidity 대신에 사용해도 결과가 비슷하다. The coefficient of the amide stock liquidity beta is smaller with t value 3.06. 여전히 2보다 크니까 significant한 거죠. When we include both amide shock and bond liquidity beta in the base cross-sectional regression. 그래서 아미우드의 스탁과 아미우드의 주식 유동성 베타와 채권 유동성 베타를 모두 포함시켰더니 어떻게 되느냐? The coefficient of stock liquidity beta further leads to 0.022 and becomes insignificant. 그랬더니 두개다 포함시켰더니 stock liquidity beta는 중요해지지 않고 통계적으로 유의성이 사라졌죠. 그러나, by contrast, the amide bond liquidity beta has a coefficient 0.046, which remains significant at the 1% interval. 그러나, 아미우드 우리가 관심 있는 채권 유동성 베타는 여전히 중요하다라는 겁니다. 자, 그 다음에 또 다른 방식으로 결과가 로버스트한데 보이겠습니다. Is liquidity risk pricing an intra or inter-rating effect? 예, 채권 승률을 결정하는 게 이제 채권의 레이팅이 중요하다, 등급이 중요하다는 우리가 아닌가? 등급을 효과를 고려하기 위해서 이제 좀더 디테일한 분석을 했다는 겁니다. Bonds with low rating tends to have higher liquidity risk. 그래서 일반적으로 채권 신용 등급이 낮으면 신용 등급이 낮은 채권은 거래가 활발하지 않아요. 네. 그러다 보니 리퀴디티 리스크가 클 가능성이 높겠죠. 네. 실제로도 그렇게 발견됐습니다.
This makes it difficult to disentangle the effect of rating and liquidity risk in average corporate bond return. 그래서 리퀴디티 베타가 크면 채권 수익률이 높아지는 거 알겠는데, 그게 또 리퀴디티 베타하고 리퀴디티 리스크하고 신용 등급하고 관계가 깊으니, 혹시 리퀴디티 효과가 아니라 사실은 신용 등급 효과가 아닐까라고 의심이 될수 있겠죠. 네. 그러면 신용 등급이 일정할 때 신용 등급을 고정시키고 리퀴디티만 변화시켜보고 결과가 어떻게 바뀌는지 보면 되겠죠. 그렇게 했다는 겁니다. In this section, 여기서는 We provide additional tests to determine the liquidity risk pricing is an intra-rating effect. 네, 그래서 liquidity risk pricing이 liquidity 유동성 위험이 가격의 채권 가격을 결정하는 줄 아는데, 이게 rating effect를 신용 등급 효과를 고려해도 변하지 않는지를 이제 집중적으로 봤다는 겁니다. 한번 보겠습니다, 먼저. Time series regressions of bond rating portfolio. 먼저 time series 분석을 해봤다는 겁니다. time series 분석을 어떻게 했는지 아주 흥미로운 분석이니 한번 보도록 하시죠. We group individual bond by rating to create 16 portfolio from AAA to B3 and below. 자, 그래서 채권을 등급별로 나눠서 16개로 나눴어요. 제일 좋은 AAA부터 제일 등급이 낮은 B3 이하까지 해서 했더니 총 6개의 채권 그룹이 생겼어요. 그렇게 채권 그룹에서 그걸 포트폴리오를 만들었어요. 레이팅 포트폴리오. 그래서 레이팅 포트폴리오 형성됐죠. 레이팅 포트폴리오 are formed each month. 이걸 매달 매달 했다는 겁니다. 매달 매달 신용 등급이 변할 수 없으니까 매달 매달 레이팅 포트폴리오를 채권을 16개 등급으로 나눠서 포트폴리오 매달 매달 만들었어요. Took account for possible rating change for some bonds over time. 그렇죠? Rating change가 발생할 수 있으니까. And this generated series of monthly portfolio. 그랬던 뭐냐면, 이제 16개 채권 포트폴리오에 16개 채권 포트폴리오 등급별로 구분해, 가장 좋은 등급으로 이루어진 채권부터 가장 나쁜 등급으로 이루어진 채권까지 16개 그룹에 채권 포트폴리오가 있고, 걔네들의 먼슬리 수익률을 우리가 파악할 수 있겠죠. 그 다음에 We then estimate beta using core portfolio excess rate over the entire sample period. 네, 그 다음에 우리는 이전에는 채권 하나하나를 봤는데, 이제는 채권 그룹별로 우리가 분석을 했다는 겁니다. 그룹별로 분석을 했으니까 베타가 그룹별로 나오겠죠. 네. 그래서 the full period estimated portfolio beta are reported in table 5. table 5에 네. full period의 전체 샘플을 이용해서 16개 포트폴리오 베타를 추정한 결과를 보여준다. As shown, 보다시피 liquidity default term betas are highly significant 하다. 네, 이런 건 time series regression을 해봤더니 highly significant 하다. 는걸 보여줬다는 거죠. The left side shows the estimate when the past stumble bond market liquidity measure is used as a liquidity factor. 네. Default beta 한번 보겠습니다. Table 5를 한번 보죠. 자, Table 5. 자, 여기서 이제 Table 5. 네. Time series of rating portfolio 16개 포트폴리오 한 거죠. 그래서 포트폴리오가 이제 16개가 이렇게 쭉 있어요. 첫 번째 쪽이 레이팅이 있고, 네, 그 다음에 리턴이 있는데, 레이팅이 높을수록 리턴이 높아야겠죠. 채권이 싸니까 그만큼 위험이 커야겠죠. 그래서 16개 했고, 자, 파스터 스톰버 매저를 해서 이 하나하나에, 그렇죠, 이퀘이션 구 알파와 베타를 추정했어요. 파마 맥베스 리그레션의 첫 번째 단계죠. 이 베타가 뭘까? 각각 마켓 팩터, SMB 팩터, 사이즈 팩터, 그 다음에 가치 밸류 팩터, 디폴트 팩터, 텀 팩터, 리퀴디티 팩터에 이 16개 포트폴리오를 리그레션 해가지고 이런 걸 추정했어요. 그래서 우리가 관심 있는 건 얘네들이죠. 여기를 보면 대체적으로 다 2보다 커요. 그래서 시그니피컨트하다. 중요한 결과는 뭐냐면, 대체적으로 뭐든지 그렇지만 베타는 밑으로 내려갈수록 하이 리스크 하이 리턴이니까, 밑으로 내려갈수록 리스크가 크니까 밑으로 내려갈수록 대체적으로 베타가 클 가능성이 높겠죠.
실제로 봐도 유동성을 봐도 이렇게 점점 베타가 커지는 경향이 있습니다. 예, 다른 것들도 다 마찬가지죠. 베타가 커지는 경향. 근데 다른 것들보다 훨씬 이 베타가 커지는 경향이 이게 좀 크네요. 그렇죠? 다른 건 그게 생각보다 약하고, 네, 조금씩 뭐 커지긴 하지만 특히 이제 디폴트, 디폴트는 이거 레이팅을 디폴트로 했으니까, 네, 디폴트 포트폴리오 이것도 이제 점점 증가하고 리퀴디티도 점점 증가하고 텀은 그렇게 막 증가하진 않는 것 같아요. 텀 프리미엄은 섞여 있어서 그런 것 같습니다. 아미우드도 볼 거예요. 아미우드도 봐도 네, 베타릴이 대체적으로 16개 포트폴리오에 모두 2보다 넘으니까 대체적으로 다 시그니피컨트 하죠. 그리고 이렇게 될수록 점점 증가하는 경향이 있고 디폴트도 마찬가지고 네, 그렇습니다. 그래서 시그니피컨트 하다. 네, 그래서 이건 뭐냐면 레이팅 효과가 이제 없다는 걸 우리가 보인 거죠. 같은 레이팅별로 모아가지고 레이팅이 컨트롤된 16개 그룹을 만들어서 같은 레이팅으로 된16 그룹 내에서 결과를 보였는데 여전히 베타가 시그니피컨트하다는 걸 보였으니까 그래서 얘가 시그니피컨트하다는 보였으니까 이건 중요한 것 같다. 그리고 리퀴드티 베타는 중요한 것 같다. 네, 그리고 리퀴드티 베타는 레이팅이랑 크게 관계가 없는 것 같다. 이걸 일단 1단계는 보인 거죠. 네, 그래서 보인 거죠. 네, 그래서 네, 에듀쇼는 했고요. 디폴트 베타 generally increases as rating decreases. 레이팅이 떨어질수록 네, 디폴트 베타가 증가하는 경향이 있다. 우리가 봤죠. So does liquidity beta. liquidity beta도 그런 경향이 있다. Result shows that low quality bond, 신용등급이 낮은, 레이팅이 낮은 채권입니다. Low quality bond excess returns are more sensitive to fluctuation in market-wide liquidity. 자, 베타가 sensitive라고 했죠. 등급이 낮아질수록 베타가 커져요. 무슨 말이냐면 market-wide liquidity가 더 많이 sensitive하게 반응한다는 거죠. Term betas also tend to be positively related to credit rating. 텀 베타도 등급이 낮을수록 커지는 경향이 있지만 네, but does not increase monotonically as rating decreases. 그렇지만 이게 전반적으로 베타가 파저티브지만 전반적으로 텀 베타도 전반적으로 파저티브지만 통계적으로 유효하고 파저티브지만 모노토닉하게 레이팅이 떨어진다고 퀄러티가 떨어진다고 반드시 우리가 봤다시피 그 베타가 커지는 경향이 있는 게 아니다. 네, 베타 of stock market factor. stock market factor들은 어떻게 되냐면 베타 of the stock market factors are higher for speculative bond, consistent with a convenient conventional view that junk bond behave more like stock. 그렇죠. 스톡이 제일 이제 후순위죠. 그 바로 위가 junk bond니까. 이제 등급이 낮을수록 주식과 가까워져요. 그러니까 주식에 영향을 주는 팩터들이 점점 더, 네, 등급이 낮은 채권에 여전히 영향을 주겠죠. 그 리스크에 영향을 주겠죠. 그래서 이걸 보시면, 네, 여기 있는 게 이제, 마켓 베타, 얘네들이 이제 주식 팩터죠. 네, 그래서 주식시장의 팩터들인데, 주식시장의 팩터들이야 점점 더 같이 움직이는 경향이 있는 거죠. 밑으로 내려올수록, 밑으로 내려서 점점 플러스가 되고 시그니피컨트 해진다. 명확하게 그게 보이네요. 그렇죠? 위에는 오히려 마이너스고, 그렇죠? 위에는 오히려 마이너스고, 네, 채권과 주식시장이 반대로 움직이지만 위에선 아래로 갈수록 점점 주식과 비슷하게 움직이는 전형적인 패턴을 보여주고 있습니다. 네, 전형적인 패턴을 보여주고 있다. The right side shows, 네, 우리가 파스트 스톱으로 봤는데, The right side shows the regression result using 아미우드 본드 마켓 리퀴디티 매저. 오른쪽은 이제 아미우드 본드 마켓 리퀴디티, 아미우드 채권 시장 유동성 지표를 사용했고요. 결과가 비슷하다. 파스트 스톱보다 아미우드 매저를 사용하나 결과가 비슷하다라고 설명하고 있습니다. The overall pattern of the estimate is similar to that based on Pastor Stomber measure. Figure 2
그림 2 플러스 더 릴레이션십 비트윈 민 포트폴리오 익세스 리턴 앤 리퀴디티 베타. 네, 피겨 2는 네. 포트폴리오 익세스 리턴하고 리퀴디티 베타의 크기를 보여준다. The graph shows that portfolio excess return increases both past stumble and amid portfolio liquidity beta. 그래서 그래프에서 뭘 보여주냐면 채권 수익률들이 채권의 excess return 무위험 수익률 대비 초과 수익률이 점점 유동성 베타가 커질수록 높아지는 경향이 있다는 걸 보여준 거죠. The standard statistical significance of this relationship is tested the second step. cross-sectional regression pillow, figure 2를 한번 보겠습니다. figure 2를 보면 faster stumble liquidity bezel을 liquidity beta가 커질수록 리턴이 높아지죠. 네, 정의 관계가 있는 것처럼 보입니다. 아미우드도 마찬가지고. 이제 이 그림, 이게 이제 cross-sectional relationship이죠. 네, 베타로 줄을 세웠더니 리턴이 높아진다. 이건 이제 그림으로 명확한데 이걸 매달 보여주고 싶은 거죠. 매달 보여주고 통계적으로 그게 이제 파마 맥베스 리그레션인 거죠. 네. 베타를 X로 네. 리턴을 Y로 리그레션을 해서 감마들을 쫙 추정하는 거죠. 그래서 2단계 방식을 한번 보도록 하겠습니다. 네. 그래서 네. Cross sectional regression of bond rating portfolio. 아까 16개 본드 레이팅 포트폴리오 아까 그림으로 봤죠. 그걸 이제 매달 리그레션으로 분석하고 평균을 내보겠다는 겁니다. We investigate whether liquidity risk explains the difference in expected returns across rating portfolio. 네, 그래서 리퀴디티 리스크가 네, 16개 레이팅 포트폴리오의 기대 수익률의 차이를 설명하는지 이제 보겠다는 거죠. The 16 rating portfolio give a very limited degree of freedom. 16개밖에 안 되니까 데이터 degree of freedom이 낮아요. 데이터가 충분하지 않아요. 매달 cross-sectional regression 하기에. For cross-sectional test involving risk factor and bond characteristic. 네, 그래서 16개만 가지고 매달 16개만 가지고 리그레션 하기는 힘들다. 네, 여기에 리스크 팩터도 있고 본드 캐릭터리스틱도 있고 그런데 16개 가지고 너무 낮다. To increase sample size in the cross-sectional test. 그래서 16개는 너무 작으니까 sample size를 늘려야 돼요. 그래서 we further divide the bond with each grading card into three maturity group. 그래서 16개는 너무 작으니까 컨트롤해야 될건 맞고 16개는 너무 작으니까 16개보다 숫자를 늘리는 게 뭐냐면 네, 16 곱하기 3. 네, 각 레이팅 포트폴리오마다 또 만기별로 나눴다는 거예요. 3 맞추기 그래도 1 to 5, 5 to 10. 10 years, 1년부터 5년 사이, 5년부터 10년 사이, 10년 이상 채권으로 또세 그룹으로 나눠서 레이팅별로. 네, 그러면 16 곱하기 3, 네, 각 레이팅마다 이렇게 세 개로 만기별로 나눠서 48개가 되겠죠. We then calculate equal weighted return every month for each of the 48 portfolio. 자, 이제 48개의 포트폴리오가 생겼죠. 포트폴리오를 또 어떻게 구성하냐면 equal weight로 포트폴리오를 구성했다는 겁니다. equal weight로 포트폴리오를 구현해서 네, 48개 포트폴리오를 equal weight로 구성해서 매달 베타들하고 어떤 관계가 있나 이 아까 그래프로 봤던 거 figure 2 그래프로 봤던 거를 매달 파마 맥베스 세컨드 스테이지 리그레션으로 매달 통계 분석을 하겠다. 우리 인디비주얼로 다 했죠 이미. 네, 인디비주얼 채권도 다 했는데 훨씬 사실 이게 쉬운 겁니다. 이제 48개밖에 안 되니까. 아, 방법은 똑같아요. 앞서 우리가 한 거랑. The cross-sectional regression test on portfolio excess return은 again based on the Fama-Macbeth methodology. 예, 여전히 Fama-Macbeth methodology를 해서 했고요. 이게 equation 10이죠. With standard error corrected by Shanken method. 여전히 Shanken method로 standard error correction을 해서 왜냐면 베타가 역시 추정된 거니까. 타임 시리즈 리그레션 베타를 추정해서 베타에 노이즈가 있으니까 그걸 고려하기 위해서 샹켄 메서드를 했다. We estimate beta from time series regression model in equation 9 for each rating maturity portfolio using the previous 5 years monthly sum. 방법이 똑같아요. 우리가 이제 49개의 48개의 포트폴리오가 있죠. 48개의 포트폴리오를 equation 9에 따라서
타임 시리즈 리그레션 해야 베타가 추정되겠죠. 그렇게 했다는 겁니다. 매달 매달 숫자가 바뀔 수 있도록 우리 여기 역시 60개월별로 롤링 리그레션을 했고요. 네. In the months immediately following the estimated period, we perform cross-sectional tests using the best estimates for each portfolio. 그래서 네. 과거 60개월 가지고 베타들을 쭉 추정하고 그 베타들을 가지고 해당 달에 49개 포트폴리오를 가지고 횡단면 분석을 했다. 49개 포트폴리오를 가지고 줄을 세운 다음에 리턴이 어떻게 변하는 걸 봤다는 겁니다. Portfolio formed each month as monthly change of time. 포트폴리오는 48개 포트폴리오는 매달 매달 다시 만들었어요. 왜냐하면 매달 매달 다시 만들어야 되는 이유가 만기로 우리가 또 나눴잖아요. 예, 매 10, 예를 들어 1년짜리였는데 한달 지나면 11개월로 줄어들겠죠. 그래서 만기가 변해서 네, 그룹이 바뀌니까 이걸 매달 매달 다시 해줬다는 겁니다. Table 6 reports results of the cross-sectional regression on rating portfolio. 자, 테이블 6에서 그 결과를 보여줬다는 겁니다. 자, adjusted R-square increases substantially, reflecting the benefit of reducing noise in the empirical estimate using portfolio. 개별 채권을 사용했다가 이제 묶어서 레이팅 포트폴리오 묶고 다시 만기로 나눠서 포트폴리오를 하니까 노이즈는 많이 캔슬 아웃 됐겠죠. 그래서 피팅이 더잘 된다. 베타들로 피팅이 리스크로 피팅이 더잘 된다. 그래서 R스퀘어가 올라간다. 그런 말입니다. The bond liquidity beta, the bond liquidity beta coefficient all significant positive. 그래서 네, bond liquidity beta가 커질수록 48개 각각 포트폴리오에 대해서 네, 리퀴디티 베타가 클수록 수익률이 커진다. 네, significantly positive라는 거죠. Indicating that liquidity beta explains the variation in return across rating. 그래서 레이팅별로 포트폴리오를 나눠서 레이팅 효과를 고려해도 여전히 리퀴디티 베타가 네, 미래의 수익률을 잘 설명하더라, 예측하더라라는 거죠. Most of the characteristic variables are insignificant at 5% level. 우리가 리스크를 다 컨트롤하니까 얘 리스크가 아닌 단순한 본드 캐릭터리스틱스들은 본드 특성들은 미래 수익률을 설명하는데 아무런 영향을 미치지 못하더라. And liquidity beta remains significant when controlling for the effect of bond characteristic. 그래서 본드 특성들을 고려하든 고려하지 않든 여전히 네, 베타들은 다 중요하다. 리퀴드, 특히 리퀴드 베타는 중요하다는 겁니다. Used alone as the liquidity risk measure. 파스터 스톰버 스톡 베타 has a coefficient 0.078. 예. 네. 그 다음에, 그래서, 스톡 리퀴드 리스크 메저로 스톡만 사용하면 coefficient가 0.078%가 나왔다. Which is, 네, significant at 1% interval. 이건 1%로 유의했다. But it comes much smaller and insignificant when both liquidity beta is added to the regression. 네, 채권 베타하고 주식 베타를 모두 포함시키면 이제 주식 유동성 베타는 덜 중요하다라는 겁니다. 네, 그래서 이 결과를 한번 보도록 하겠습니다. 앞서서 본 결과랑 비슷해요. 네, 다 똑같아요. 모양도 똑같아요. 단지 데이터가 아까는 네, 개별 채권을 사용했지만 이제 48개 채권 묶음이 포트폴리오 사용했다는 거고 결과는 다 똑같습니다. 그래서 이것들 보면 다 시그니피컨트하죠. 네, 스톡은 네, 여기선 시그니피컨트한데 네, 이렇게 주식 채권을 같이 고려해 버리면 여기선 인시그니피컨트해진다. 네, 아무튼 전반적으로 시그니피컨트하다. 네, 결과가 앞서와 크게 차이가 없다는 것을 여기서 보여주고 있습니다. 네. 파스터 스톰버건 아미우드든 모두 시그니피컨트하죠. 시그니피컨트하고 시그니피컨트하고 네, 다 시그니피컨트. 이게 살짝 2보다 낮지만 그 1.96이면 시그니피컨트합니다. 95%요. 네, 다 2보다 크죠. 네, 베타원은 네, 다 큽니다. 거의 2에 육박하고 시그니피컨트죠. 네, 주식은 둘다 들어오면 채권까지 채권의 유동성 베타가 없을 때는 주식은 시그니피컨트하지만
주식 베타는 시그니피컨트 하지만 채권 베타가 채권 유동성 베타가 들어오면 주식 유동성 베타는 이제 인시그니피컨트 해진다는 거죠. using the amiud stock liquidity beta gives similar result. 네. amiud stock 유동성 베타를 사용해도 비슷하다. The coefficient of amiud stock liquidity beta is 0.053 with t value of 2.81 and becomes much smaller and insignificant when amiud bond liquidity beta is added. 그래서 stock beta만 넣으면 significant 하지만 채권 베타하고 스톡 베타하고 유동성 채권 유동성 베타, 스톡 유동성 베타를 모두 넣어버리면 주식 유동성 베타는 insignificant해진다는 겁니다. We also have two dummy variables, D1, D2, to see if bond maturity affect premium of liquidity beta. D1, 그다음에 dummy variable 넣어서 bond maturity가 영향이 있나, maturity도 한번 고려를 해봤다는 겁니다. 우리가 maturity로 나눠봤죠. D1, D2 equals if average maturity portfolio less than or equal to 5 year, 5년 이하, and 0 otherwise. 네, 그래서 5년, D1이면 5년, 그 다음에 D2면 10년, 그 기준으로 해서 dummy variable를 넣었다는 겁니다. 네, 그래도 결과가 크게 바뀌지 않더라라는 거죠. Result shows that maturity has no significant effect on liquidity risk price. 그래서 여기 D1, D2를 넣으면 그래서 인터랙션을 시켜봤어요. 네, 그래서 D1, D2 넣어도 이런 것들이 아무런 네 이런 것들은 다 2보다 작죠. 그래서 통계적으로 의미가 없다. 네, 그래서 만기 포트폴리오 만기별로 만기에 따라서 이 유동성 베타 이 사이즈가 변하지 않더라. 네, 그렇게 해석을 하면 되겠습니다. 변하지 않는다. 곱해서 이 곱한 효과가 없으니까 이거에 D1이나 영향을 안 받는다. D2에도 영향을 안 받는다. 5년, 10년 영향을 안 받는다는 거죠. 만기에. 더 리퀴디티 리스크 프리미엄 캔비 에스티메이티드 프롬 더 프로덕트 오브 리퀴디티 베타 앤 리퀴디티 리스크 프라이스. 네, 그다음에 리퀴디티 리스크 프리미엄은 네, 리퀴디티 리스크 프리미엄은 리퀴디티 베타에다가 네, liquidity risk price를 곱하면 된다. 네, liquidity risk price는 네, 감만 거죠, 그게. regression coefficient입니다. The high low liquidity beta spread is 0.414 between the portfolio AAA and B3 and below when using the past stumble liquidity measure. 그래서 네. 이 C 테이블 5, 네, 테이블 5에 뭐 나와 있다고 하는 건 테이블 5에 있다는 거죠. 네, 테이블 5 다시 네, 테이블 5 위에 있으니까 확인해 볼까요? 네, 그래서 네, 대략 이 숫자를 이용해서 계산했다는 건데, 네, 계산했다고 하는데, 네. 네, 여기서는 네, 직접 이렇게 찾긴 힘드네요. 네, 여기서 직접 그 숫자를 보긴 힘든 것 같습니다. 네, 프로덕트 리퀴디티 베타인데 리퀴디티 리스크 프라이스의 정확값을 또 앞에서 찾아봐야 되니까. 네. 그래서 네. 하이 로우 리퀴디티 베타 스프레드가 오케이. 리퀴디티 베타 스프레드 is 0.414. 네. 네, 그래서 여기를 보면 아, 이렇게 계산을 하면 되군요. 여기에. 네, 이 베타 스프레드라고 했으니까 그다음 베타의 갭을 보면 여기가 0.398이고 대략 여기가 네, 8.12니까 그 차이를 계산하면 대략 비슷하게 나올 것 같습니다.
given a normalized liquid feedback coefficient of 0.12 in the cross-sectional regression. 네. 그러면 이제 그 베타의 차이가 0.14고, 그 다음에 liquidity beta coefficient가 0.12이라고 했죠. Given an unnormal liquid beta coefficient 0.12 in the cross-sectional regression, this result in liquidity premium이 0.6%, 60 basis points per annum, or 5 basis points per month가 된다는 겁니다. 그러니까 그렇죠. 0.05%, 네, 0.05%가 되고, 그게 먼스니까 1년에 11을 곱하면 약 0.6%가 된다. 그렇게 되겠습니다. 네, 그래서 이 숫자는 네, 0.414, 베타의 차이 0.414에다가 네, unnormalized beta coefficient, 네, 베타 코에피션트 이게 감마인 거죠, 감마. 네, 감마를 이제 노멀라이즈를 우리가 이제 노멀라이즈를 했으니까 노멀라이즈 하지 않은 노멀라이즈는 원 스탠다드 데비전 차이니까 노멀라이즈 하지 않은 그 감마를 가져오면 그 0.1이니까 두 개를 곱하면 대략 한 달에 5 베이시스 포인트가 되고 그죠? 우리 이제 절대적인 사이즈를 하니까 노멀라이즈 하지 않은 걸 우리가 알고 싶은 거죠. 그게 0.1이고 0.414를 곱하니까 5 베이시스 포인트 정도 되고 그걸 1년으로 하니까 60 베이시스 포인트니까 0.6% 정도 스프레드가 발생한다는 거죠. The return spread between AA and B3 and below is 3.7% per annum, 31 basis point per month. 그 다음에 AA와 가장 좋은 채권 포트폴리오와 가장 득금이 나는 포트폴리오의 연간 수익률 차이가 3.7%라는 거죠. 그러니까 3.7%하고 이3.7% 그러니까 네, 가장 좋은 채권과 나쁜 채권 간의 수익률 격차가 0.37%가 나오는데 그중에 리퀴디티로 인한 차이가 0.6 베이스 포인트 퍼 애넘이니까 0.6%가 66에 36 대략 6배인 거죠. 6분의 1 정도 되니까 6분의 1 정도 되니까 더 리퀴디티 리스크 프리미엄 익스플레인 16%보다 하이 로우 리턴 스프레드. 그러니까 리턴 스프레드를 네. 좋은 등급의 채권이 나쁜 등급의 채권보다 수익률이 당연히 안 좋아요. 네. 승률이 안 좋다기보다도 좋은 채권이니까 비싸서 기대 수익률이 낮은 거죠. 그 차이에 유동성이 약 6분의 1을 설명한다. 이렇게 보시면 되겠습니다. 왜냐하면 안 좋은 채권은 등급이어서 유동성도 같이 낮으니까 그 유동성도 같이 낮은 그 효과가 네, 0.6% 설명한다는 겁니다. 굉장히 흥미로운 결과죠. Likewise, the high-low liquidity beta spread is 0.2 when using AMMUD measure. High-low liquidity beta의 spread가 AMMUD를 이용하면 0.24 정도 되고, and unnormal slope coefficient, 그 다음에 second stage에서 베타와 excess return 간의 slope. regression coefficient 0.25 정도 되니까 두 개를 곱하면 네, the liquidity premium is 72 basis point per annum 1년에 약0.72% 정도 된다. 6 basis point for month 0.06%다. 월간. 이거는 이제 19%인 거죠. 3.7%에 72%가 약 19%다. 예, 0.72%는 3.7%에 약19% 정도 되니까 하이로우 리턴 스프레드 채권 신용 등급으로 발생하는 스프레드에 네 그러니까 신용 등급 때문에 발생한 스프레드에 약 19%는 유동성 때문에 발생한다 라는 거죠. Taken together 이걸 종합해 보면 Results shows that liquidity risk can explain 결과를 보니 그러면 리퀴디티 리스크가 유동성 위험이 상당히 많은 부분을 설명하죠. 뭘 설명하냐면 Variation Expected Corporate Return Across Rating 레이팅 때문에 발생하는 신용등급 채문의 차이 때문에 발생하는 수익률의 상당 부분이 그렇죠? 아니면 신용등급 때문에 발생하는
가격 차이의 상당 부분, 채권의 가격 차이의 상당 부분이 사실은 유동성 위험에도 기인한다 라는 겁니다. 다음, liquidity pricing within the cross section of each bond rating. 자, 그러면 이제 이렇게도 할수 있겠죠. 또 다른 방법은 뭐냐면, 우리가 이제 48개의 포트폴리오를 만들었죠. 16개 레이팅으로 만들어서 거기서 다시 만기별 3개를 48개 포트폴리오 만드는데, 그러지 말고 16개 포트폴리오 하나하나를 새로 데이터셋으로 보고 이 등급별로 하나하나 우리가 개별 하나하나 개별 포트폴리오 분석을 하는데, 다른 등급 다 버리고 동일 등급 내에서만 앞에 개별 채권을 했던 분석을 반복해서 결과가 바뀌는지 어떻게 하는지 한번 보겠다는 겁니다. To further investigate the model's ability to explain expected corporate bond return. 네. 좀 더, 회사채 기대 수익률을 설명하는 능력을 좀더 분석하려고, we run cross-section algorithm for individual bond. 개별 채권 분석을 다시 했는데, 전체 데이터로 한게 아니라, in each rating category로 해서, 네, in each rating category로 해서 이걸 반복했다는 겁니다. The number of bond varies across rating. 자, 그래서 당연히 레이팅에 따라서 숫자가 똑같진 않겠죠. 어떤 레이팅은 좀 채권 숫자가 많고 어떤 채권 레이팅은 채권 숫자가 좀 적고 그렇다고 합니다. 아, 당연히 그러겠죠. And on average, there are about 730 bond in a rating group. 각 레이팅 그룹별로 우리가 이제 16개 레이팅 그룹이 있죠. 16개 레이팅 그룹이 있는데, 각 레이팅 그룹별로 평균 730개 본드가 있다. 이 730개 평균 이 본드를 가지고 각각 분석을 다 했다는 겁니다. Table 7 reports result of cross-sectional regression of individual bond with each rating group based on the model with bond characteristic variable. 그래서 730개 레이팅별로 있는데, 이걸 앞선 분석을 다한 거예요. 그래서 cross-sectional regression을 한 거예요. 네. 당연히 first stage는 다시 할 필요 없겠죠. 왜냐면 individual bond별로 이미 우리가 베타를 앞서 분석을 해놨으니까, 그걸 이제 730개씩 모아가지고 레이팅별로 모아가지고 크로스섹션을만 다시 하면 되겠죠. 네, 그래서 테이블 7에서 했는데 결과가 너무 많으니까, 네, 16개로 다 보여줘야 되니까, 너무 많으니까 여기서 이제 본드 캐릭터리스틱스 다 집어넣고 한 것만 보여줬다는 겁니다. 본드 캐릭터를 빼고 한건 결과가 어차피 크게 다르지 않으니까 빼고 한건안 보여주고요. 본드 캐릭터 다 넣고 한 것만 보여줬다는 겁니다. Because bond in each cross-sectional regression, 네, because, 네, bonds in each cross-sectional have the same rating, rating이 같죠. 네, 그래서 rating 같은 것들만 모아놓고 분석을 반복했으니까 the effect of rating is under control. 그래서 레이팅 효과는 사라진 거죠. For brevity, we report only estimated coefficient of default term liquidity beta를 in the cross-section. 결과가 너무 많으니까 default와 term과 liquidity beta만 보여주겠다. cross-sectional regression에서 보여주겠다는 겁니다. Panel A shows the result of a cross-sectional test for each rating group when using Pastor-Sturmburg liquidity measure. Pastor-Sturmburg liquidity measure만을 이용해서 한번 분석을 한걸 패널 A로 보여주겠다는 겁니다. The liquidity risk effect varies across rating group. 네, liquidity risk 효과는 rating 그룹별로 좀 다르더라. 다르다. With the effect of liquidity risk on expected return higher for low grade bond. 낮은 등급으로 갈수록, 자, 그러니까 이게 뭐냐면, 낮은 채권으로 갈수록 유동성의 프라이싱 효과가 뚜렷하다. 무슨 말이냐면, 자, 하이 리스크 하이 리턴, 하이 리퀴디티 베타, 하이 리턴이죠. 그래서 리퀴디티 베타가 클수록 채권 수익률이 높아져요. 우리가 그 이미 알고 있어요. 그걸 레이팅별로 쪼개서 봤더니 레이팅이 나쁜 데서는 그 관계가 더욱더 뚜렷하다는 겁니다. 레이팅이 좋은 데서는 물론 하이 베타 하이 리스크지만 그 결과가 약하고, 그렇지만 등급이 낮으면 하이 리스크 하이 베타인 관계가 더욱더 뚜렷하다. For example, the premium of liquidity beta is about 0.1% per unit of standard deviation for bond with rating B3 and below. But it's only 0.03% for AAA bonds. 그러니까, 자, 이제
간발을 추정해보면, 그러니까 B3나 별로 정크 본드로 가면 대략 하이리스크 하이리턴 할때그 관계가 0.1%다. 네, 원 스탠다드 데비에이션, 리퀴디티가 원 스탠다드 데비에이션 나빠질 때 수익률이 0.1%가 올라가요. 네, 정크 본드에선. 그렇지만 우량 채권, 트리플 A 본드에서는 유동성이 1% 증가해도, 유동성 위험이 1% 감소해도 리턴은 0.053%밖에 감소하지 않는다. 반대로 유동성이 1% 유동성 리스크 1% 증가해도 위험은 리스크는 기대 수익률은 0.053%밖에 증가하지 않는다. 네, 엄청난 차이죠. 네, 1 스탠다드 1 표준 편차만큼 증가할 때, 베타가 증가할 때 0.01% 증가하는 거랑 0.053% 증가랑 큰 차이가 있는 거죠. 또 에버리지 코에피션트 리퀴디티 리스크 프라이스 for past stumble liquidity beta is 0.074, which is significant at the 1% interval in terms of both aggregate and average individual t-stats across rating group. 어쨌든 이제 중요한 결과만은, 어쨌든 레이팅 그룹에 상관없이 파스터 스톰보 베타는 0.074 정도 되고, 0.0 그러니까 평균 0.074 정도 되고, 네, 이게 물론 낮은 등급으로 채권을 갈수록 이게 더 커지지만, 예, 0.053에서 0.1로 커지지만 평균적으로 0.074고, 어느 등급을 봐도 다 significant하다. aggregate t를 봐도 그렇고, 각 t 밸류를 각 개별 채권별로 해서 t 밸류 계산해 그걸 평균해도 마찬가지다. low grade bond have higher liquidity premium. 자, 그래서 등급이 낮은 채권은 liquidity premium이 크다. liquidity premium 크다. 유동성 위험이 증가하면서 기대 수익률이 확 뛴다는 거죠. Which is consistent with the phenomenon of investment flight quality in liquid period. 이건 뭐냐면 결국 flight quality 효과와 관련이 있다는 거죠. Flight quality가 뭡니까? 상황이 안 좋아질 때 좋은 채권으로 확 몰리는 거죠. 나쁜 채권에서 좋은 채권으로 확 몰리는 겁니다. Quality 좋은 채권으로 모이는 거예요. 그러니까 이제 liquidity shock이 발생했을 때, liquidity shock이 발생했을 때 나쁜 채권에서 좋은 채권으로 확 움직이는 거예요. 그러니까 나쁜 채권의 가격이 확 떨어지겠죠. 좋은 채권은 가격이, 채권은 거기에 대한 항상 수요가 더 높아지고요. 그러니까 리턴이 떨어져야 되는데, 유동성 충격이 발생했을 때 하이 퀄리티 채권도 리턴이 떨어져야 되는데 수요가 밑에서부터 올라오는 거죠. 그래서 덜 떨어지는 거고, 플라이트 퀄리티 때는 밑에 있는 채권들, 등급이 낮은 채권들은 그나마 있던 유동성이 떨어지면서 그나마 있던 수요도 하이 퀄리티로 쫙 빠지니까 가격이 더 빠지면서 기대 수익률이 더 올라가야 되겠죠. 그래서 하이 리스크 하이 리턴 관계가 더 뚜렷해지는 거죠. 반대로 하이 퀄리티 채권에서는, 네, 나쁜 상황에서 밑에서부터 수요가 와서 수요가 조금 유지되기 때문에 하이 리스크 하이 리턴, 유동성 기준으로 봤을 때 하이 리스크 하이 리턴 관계가 덜 뚜렷한, 네, 그런 게 되겠습니다. 결과를 한번 보도록 하겠습니다. 결과를 보면, 네, 결과를 보면, 네, each 레이팅 카테고리, 이제 테이블이 굉장히 복잡해지겠죠. 왜냐면 16개 카테고리에 각각에 대해서 분석을 했으니까요. 그래서, 네, 첫 번째는 테이블에는 test of factor model using the past stumble요. 그래서 보면 이제 리퀴드를 보면 가면 갈수록 사이즈가 커져요. 점점 사이즈가 커지죠. 네, 하이 리스크 하이 리턴 관계가 더 뚜렷해지는 겁니다. 그래서 여기 보면 0.13이고 여긴 낮고, 그렇죠? 그래서 레이팅이 낮은 쪽으로는 맨 마지막은, 네, 여기는 여기까지 높다가 여기서 오히려 줄었네요. 네, 뭐 이런 결과가 가끔 있을 수도 있겠습니다. 평균은 0.074고 여전히 significant 하고요, 2보다 크니까. 네, 그래서 다시 한번 말씀드리지만 전반적으로 레이팅 효과를 나눠서 봐도, 레이팅 효과를 컨트롤하고 봐도 여전히
유동성 리스크가 클수록 채권 수익률이 높은 건 여전히 성립하고, 레이팅으로 나눠서 봤더니 신기한 건 레이팅 그룹 내에서 특히나 이제 등급이 낮은 채권에서 더그 관계가 뚜렷하더라. 유동성 베타가 높을 때 기대 수익률이 높아지는 현상이 더 뚜렷하다는 거다. 아미우드도 마찬가지죠. 테스터 팩터 모델 유닝 아미우드도 매주도 봐도 리퀴드 베타가 이렇게 갈수록 점점 커지죠. 네, 점점 커집니다. 점점 커지는데 대체적으로 다 이에 가까워 시그니피컨트해요. 대체적으로 시그니피컨트하고 평균으로는 0.069, 2.0. 네, 시그니피컨트하다 라는 겁니다. T 밸류는 애그리게이트 밸류 2보다 크다. 네. 패널C는 테스트 오브 팩트 모델 유닝 파서블 스톡. 야, 이제 채권의 리퀴디티 베타가 아니라 스톡 리퀴디티 베타로 해보면, 스톡 리퀴디티 베타로 해봐도 네, 대체적으로 네, 여기는 이제 효과가 뚜렷하진 않지만 그래도 조금씩 늘어나는 것 같긴 하지만 그래도 약간 결과는 약하죠. 그래도 상당히 시그니피컨트한 것도 있고 2보다 큰 것도 있고 아닌 것도 있고 좀 섞여 있습니다. 약간 결과는 약하죠. 그렇지만 평균적으로는 거의 2에 육박하는 수치가 나왔습니다. 2에 육박하는 수치가 나왔고요. 네, 그다음 패널 D에서는 네, 파스터 스톰보우 스톡과 본드를 다 사용하면, 본드 리퀴디티와 스톡 리퀴디티를 다 보면, 네, 본드 리퀴디티가 있는데 본드 리퀴디티는 스톡 리퀴디티 들어가도 크게 차이가 없이 숫자가 늘어나는 경향이 있고 대략 2보다 크다. 네, 2보다 크다. 네, 그리고 평균도 양수고 2보다 크다. 그렇지만 이게 두 가지를 스톡 리퀴디티 다 넣으면 이건 이제 표가 뒤집혔죠. 네, 스톡의 경우는 네, 이게 이제 왔다 갔다 하는 거죠. 스톡은 이제 채권을 컨트롤해 보니까, 스톡 채권의 유동성 베타를 컨트롤해 보니까 주식의 유동성 베타는 약해지는 현상은 여전히 관찰되고 있습니다. 그 다음에 패널이는 이제 사드카 퍼머넌트 베리어블과 트랜지토리 베리어블을 사용하면, 여기서도 대체적으로 네, 퍼머넌트와 이걸 보면 얘는 결과가 약간 애매해요. 네, 그렇지만 뭐 대략 늘어나는 경향이 있다. 늘어나는 경향이 있고, 여기도 봐도 이렇게 늘어나는 경향이 있고, 네, 늘어나는 경향이 여기선 뚜렷하지 않네요. 트랜지토리는 뚜렷하지 않고. 그렇지만 이제 아미우드나 파스터 스톰보가 아니니까 결과는 덜 중요하죠. 그래도 어쨌든 네, 평균적으로는 이 퍼머넌트 같은 경우는 시그니피컨트하게 나온 거죠. 네, 평균 시그니피컨트하게 나온, 2에 거의 가깝게 나 시그니피컨트하게 나왔다 라는 걸볼수 있겠습니다. 그래서 앞으로 가면 그래서 When using the Amiud measure as a liquidity factor, 아미우드를 리퀴디티 팩터로 사용하고 분석을 해도 we find a similar pattern of liquidity risk price from high to low grade bond. 네, 그래서 등급별로라도 결과가 비슷하게 나온다는 거죠. The average premium of liquidity beta per universal standard deviation across rating group is 0.06 monthly, significantly different from the at 1% interval level in terms of aggregate T and the 5% interval of based on average individual T statistic. 그래서 aggregate 전체 T value를 전체 채권 전체로 계산하면 1%에서 유의하고, 각 채권의 T 변수를 계산해서 합산을 해도 평균을 해도 2.20으로 5%에서 유의 수준은 significant 하더라. 그다음에 아미우드 베타가 원 스탠다드 데비에이션 증가할 때 대략 월별로 0.069%만큼 채권 수익률이 높아지더라 라고 결과가 나왔습니다. Again, the liquidity risk premium is generally higher when the rating is lower. 여기서도 앞서 파스터 스톤버그와 마찬가지로 liquidity risk premium이 네, 그러니까 전반적으로 플라이트 퀄리티 때문에 레이팅이 낮을수록 저신용 네, 로우 퀄리티 채권으로 갈수록
유동성 베타가 증가할수록 수익률이 증가하는 그 경향이 슬로프가 더욱더 뚜렷해지더라. 슬로프가 커지더라. 네, 라는 겁니다. 다음에 이제 디폴트 베타. The default beta curve is because much smaller and insignificant as the control for rating effect regardless of liquid factor choices. 신기한 게 이제 디폴트 베타는 디폴트 베타 코에피션트는 디폴트 베타 인시그니피컨트의 통계적으로 의미가 없다지는 겁니다. 리퀴더티를 이제 아미우드를 쓰나 파스터 스톰버를 쓰나 이제 상관없이 디폴트 베타는 인시그니피컨트해지죠. 갑자기 왜 인시그니피컨트해졌을까? 앞에서 굉장히 중요했는데 너무나 당연하죠. 레이팅별로 포트폴리오를 만들었으니까 해당 레이팅별로 포트폴리오를 만들어서 레이팅 내에서만 분석을 했으니까 거기선 디폴트 레이팅 차이가 없으니까 디폴트 리스크 차이가 없잖아요. 그러니까 디폴트 베타가 당연히 거기선 영향이 없겠죠. Results suggest that bond ratings and default beta share important common information on default risk. 네, 그래서 디폴트 베타하고 bond rating 자체는 공통점이 많다. 네, 너무나 당연하죠. 디폴트 베타도 사실은 bond rating에서 출발해서 만들었으니까요. The effect of term beta also low. term beta의 경우도 효과가 좀 작아진다. Though not declining as much as that for default beta. default beta만큼 통계적으로 뚝 떨어지지 않지만 상당히 약해지더라라는 겁니다. term beta is significant at 5% level only for bond in the group A2 and 네, BA3. 그래서 특정 세그먼트에서만 좀 significant 하다. When using the Pastor-Sturm measure as a liquidity factor, and is somewhat more significant when using the Amiud measure. Amiud measure를 사용하면 좀더 significant하게 좀더 많이 나온다. 라는 걸 보였다는 겁니다. 그 다음에 이제 use the load as the liquidity risk measure. 자, 그 다음에 이제 주식 유동성 베타를 사용한 경우죠. The Pastor-Sturm stock liquidity beta. Pastor-Sturm의 주식 유동성 베타를 사용했더니 역시나 significant하게 나왔습니다. 뭐 거의 모든 레이팅별로 is significant at least at the 5% level for 5 out of 16 레이팅 그룹. 16개 레이팅 그룹 중에서 5개 그룹에서 significant하게 나왔다는 겁니다. On average, stock liquid beta is significant at 10% interval. average로 봐서도 대략 10% 인터벌에서 봐서 significant하게 나왔다는 거죠. 언제? 채권 유동성 베타는 빼고 주식 유동성 베타만 넣고 하이 유동성 베타일 때 하이 리스크인 걸 보면 네, 의미가 있는 것처럼 보인다는 거죠. 채권 빼고 물론 10%고 16개 레이팅 그룹에서 5개만 나왔으니 결과가 애매하긴 하죠. 근데 이제 however 그러다 when we include both pastor-sturm bond and stock liquidity beta in the cross-sectional regression 매월별 횡단면 분석에 주식 유동성 베타하고 채권 유동성 베타를 모두 넣었더니 어떻게 되냐면 none of the stock liquidity beta is significant. 모두 다 통계적 유효성이 주식 유동성은 모조리 사라진다는 거죠. 통계적 유효성이. But bond liquidity beta on average significant at 5% level. 그랬더니 두개다 해서 두개 붙이면 그러니까 이제 채권이 무조건 이기라는 거죠. 채권 유동성 베타는 다 유의하고 주식 유동성 베타는 다 insignificant 해진다는 거죠. 언제? 레이팅별로 16개 그룹을 만들어서 16개 그룹 내에서 각각 개별 채권별로 분석을 해봤을 때 그렇다는 거죠. In summary, 결과적으로 봤을 때 요약하자면 Evidence exists that the liquidity risk factor is priced within cross-section of each bond rating. 각 bond 레이팅별로 살펴봐도 레이팅 그룹으로 살펴봐도 여전히 liquidity risk가, liquidity factor가, liquidity risk가 pricing이 된다. 라는 결과는 변하지 않는다. 는 겁니다. The effect of liquidity risk on expected return of the individual bond tends to increase as rating decrease. 게다가, 네. liquidity risk가 커지면서 채권의 기대 수익률이 높아지는 경향이 있죠. high risk 하기 때문에. 그 경향이 채권 등급이 낮은 저시종 채권일수록 등급 낮은 채권을 그 관계가 더욱 뚜렷해진다. And the liquidity risk premium is generally larger for bond with low rating. 그리고 그러다 보니
리퀴드 리스크 프리미엄은 리퀴드 리스크 프리미엄은 유동성 리스크가 증가할 때 얼마나 더 기대 수익률이 높아져야 되냐 하는 리퀴드 리스크 프리미엄은 당연히 저신용 등급 탭골에서 높다라는 겁니다.